골든노우 중학생을 위한 단어 마스터 안녕하세요 골든노우스입니다 오늘은 26과부터 30과까지 아웃풀 한번 해보겠습니다 abduct, abduct, 유괴하다, ballot, 투표, 투표용지, 투표를 요구하다, 투표하다 deport, 추방하다, dreary, 황량한, 음산한, 지루한, 따분한 Genesis, 발생, 기원, 창세기 하스텔, 적대적인, 비우호적인, 부적합한, 척박한, 적의 스테이크, 말뚝, 막대기, 지분, 내기한 돈, 배당금, 배당액 라이어블, 책임져야 할 의무가 있는, 하기 쉬운, 자칫하면 하는 프리어딕, 정기적인, 주기적인 위커, 재발하다, 되풀이하다, 되살아나다, 의지하다, 호소하다 agnostic, 불가지론자, 불가지론의, 회의론자, 카케스 몸통, 잔해, 시체, 크리덴셜, 자격, 능력, 신임장 abdicate, 포기하다, 버리다 forfeit, 몰수시키다, 몰수, 빼앗다 상실한, 몰수된 프리포아스러스, 터무니없는, 매우 불합리한 미니스펀, 시의 지방자치 프레스포테이트, 재촉하다, 촉진하다, 침전시키다, 침전되다 응결하여 눈, 우박, 비가 되다, 성급한, 경솔한 리탈리에이트, 보복하다, 앙가품하다 스타운치, 지조있는, 충실한, 완구한, 견고한, 튼튼한 스트라트, 활보하다, 거들먹거리며 걷다 활보, 점잔을 뺏는 걸음걸이 받침내, 받침대, 버팀목 배너레이트, 존경, 존경하다, 공경하다 서큰번트, 회피하다 빠져날 구멍을 찾다, 우회하다 돌아가다 익저너레이트, 결백을 입증하다, 무죄를 밝히다 멜로드로이트, 서툰, 요령없는, 어색함 recant, 공식적으로 부인하다, 철회하다 유포리아, 행복감, 도취감 병적, 행복, 쾌락, 쾌감 다행증 익스톨, 극찬하다, 매우 칭찬하다 27강 아비트러리, 자의적인, 독단적인, 임의적인 컴펄서리, 강제의, 의무의, 필수의 딜리버레이트, 우도적인, 계획된, 신중한 신중히 생각하다, 숙고하다 이퀘일업, 적도, 하운트 귀신이 출몰하는, 지속적으로 괴롭히는 아지트 레먼트, 애도를 표하다, 유감표하다 애도의 글, 시, 노래 패럴라이즈, 마비시키다 무력하게 하다 크루드 대강의 어림짐작에 조잡한, 투박한 무례한, 노골적인, 천연의 가공하지 않는 원유 수두, 달래다, 진정시키다 트리즌, 반역 이적행위 어피니티 친밀한, 공감, 유사성, 밀접한 관계 비셋, 곤란하게 만들다 위험에 처하게 하다 콜라보레이트, 입증하다, 뒷받침하다 아비트레이트, 조정하다, 중재하다 루시드, 분명한, 명쾌한, 이해하기 쉬운 인디그넌트, 분개한, 분노한 매들, 끼어들다, 간섭하다, 참견하다 플라이트, 공경, 어려운 상황 리프로치, 비난, 비판, 치욕, 망신, 수치 비난하다, 나무라다 스프라울 쭉 뻗고 눕다 아무렇게 다 뻗다 난립하다 계획하지 않는 도시 팽창 난립된 건축물 건물 레미피케이션 부수적 결과 부수적 부가적 결과 언라운티드 기죽지 않는 굴하지 않고 계속하는 타우트 극구 칭찬하다 선전하다 호객행위하다 이레리 불규칙적인 종잡을 수 없는 변화가 심한 변덕스러운 레시튜드 피로 무기력 프로스크라이브 금지하다 터네시어스 왕강한 고집스러운 진념이 강한 넥티파이 고치다 정정하다 바로잡다 28가 어플루언트 부유한 풍부한 브리스크 활발한 재빠른 호황인 상쾌한 쌀쌀한 코렐레이션 연관관계 인과관계 상관관계 뒤취 도랑 개천 버리다 끝내다 떨어뜨리다 프리더미넌트 지배적인 주된 두드러진 인사이트 선동하다 부축이다 멈블 중얼거리다 피그러티브 비유적인 상징적인 조형의 형상 묘사의 리스트로팩티브 회고의 썸블 침울한 우울한 어두운 칙칙한 vulnerable 약한 상자 받기 쉬운 공격받기 쉬운 비난받기 쉬운 pacify 달래다 진정시키다 평화를 회복하다 드리버티브 파생 어 파생된 것 모방 독창성이 없는 틀에 갇힌 익스테미네이트 몰살하다 박멸하다 완전히 없애다 컴플라이언트 잘 따르는 고분고분한 이쿠블리움 평형 균형 평정 헤트로지니어스 이종의 이질적인 인트로스펙티브 내성적인 자기성찰의 자기 반성의 엔티스던트 설레 전레 전력 조상 선행사 선행의 앞서는 일루미네이트 조명하다 밝게 비추다 명백히하다 프루던트 신중한 현명한 슬라이버 침 타액 템퍼 함부로 손 떼다 변경하다 건드리다 조작하다 컬퍼블 과실이 있는 비난할 만한 범죄를 여겨지는 그레고리엘스 어울리기 좋아하는 사교적인 군집적인 떼지어 사는 펄피테이트 신장이 두근거리다 신장이 뛰다 벌추서 거장 대가 명인 소르트먼트 각양 객쓰기 사람 물건 모듬 28가 끝났고 29가 비나인 친절한 인자한 상냥한 양성의 암이 아닌 에런트 그릇된 탈선한 부정한 익스파이어 죽다 끝나다 만료되다 인트로벌티드 내성적인 멜탈 결혼의 부부의 패시사이즈 살충제 리모레스 양심의 가책 후에 리프리헨셰보 괘씸한 비난받을만한 스티어 휘졌다 뒤섞다 흔들다 움직이다 살랑거리다 자극하다 감정을 일으키다 뒤섞음 혼란 소동 흥분 어서미시브 복종하는 순종하는 자기주장을 하지 않는 바슬레이트 갈팡질팡하다 망설이다 클로스트로포비아 밀실 공포증 코전트 설득력 있는 명확한 썩음 굴복하다 압도되다 죽다 고통을 겪다 인스크립션 새겨진 글 묘비 오블리비어스 깨달지 못하는 안중이 없는 프로디거 낭비하는 방탕 방탕하게 쓰는 방탕하게 쓰는 프로제니 자손 자식 후계자 결과 소산 디퍼런스 존중 존경 경위 레버렌스 경위의 숭배 대단한 존경 술랜 부루퉁한 시무룩한 잔뜩 흐린 말지 않는 외월드 말을 안 듣는 제멋대로의 통제불능의 다이아드라이브 통렬한 비판 익수드 발산하다 스며나오다 베어나오다 미트게이트 완화하다 경감시키다 줄이다 리퍼그넌트 비위에 거슬리는 불쾌한 혐오스러운 어쿠멘 통찰력 안목 수환 허버 열정 열렬함 30건 아리스메틱 산수 연산 산술 계산 산수 컨커 동의하다 동시에 발생하다 디나미네이션 종파 교파 액수 액면 디픽트 묘사하다 이보크 불러일으키다 대살려내다 힌드런스 방해 장애물 리설 치명적인 죽음을 초래하는 페네트레이트 뚫다 뚫고 들어가다 침투하다 스며들다 이해하다 규명하다 간파하다 간통하다 스폰테니어스 자연이 발생하는 미리 계획하지 않는 자발적인 레버렌스 연관관계 타당성 연관성 타당성 적합성 블러스터 고함치다 괜히 화났듯 소리치다 바람이 세게 불다 허세 고함 큐리어 택배원 배달원 도르먼트 잠복기 휴지기 오브낙시어스 역겨운 불쾌한 무례한 플럭추에이트 가격이 오르내리다 가격이 변동하다 인덜지 나쁜 것에 탐닉하다 빠지다 욕망을 충족시키다 제멋대로 하게 놔두다 몰비드 음울한 것에 관심하는 병적으로 몰입하는 병적인 병에 기인한 펌퍼스 잘난척하는 거듭먹거리는 레지듀 잔유물 나머지 찌꺼기 스테릭 정체되어 있는 움직임이 없는 정전기 어브로워 소란 항의 고센 비판 글레릭 취사 선택된 정선된 절충된 이스컬페이트 무죄를 입증하다 무죄를 선고하다 라이보 비방 모함 허위사실 유포 글을 써서 비방하다 리인카네이션 윤회 윤회 이여리 괴이한 섬뜩한 흉측한 디스페러지 깎아내리다 어 깎아내리다 딸보다 캐스트게이트 신랄하게 비판하다 꼬집다 벌하다 자 삼식가 가지였습니다 그러면 우리는 또 삼식일가에서 다른 방식으로 공부를 하는데 열다섯개 있고 이제 많은 단어들을 쭉 읽어보는 시간을 삼식일가부터 삼식일가부터 오식가까지 한번 해보겠습니다 자 수고하셨습니다 감사합니다 골든논쌤이었습니다